당신은 토끼띠입니까? 토끼띠 7월 21일 오늘의 운세. 계획에 없는 지출이나 일은 하지 않는 것이 좋다. 사람과 협상을 나눌 때에 잘 알지 못했던 것으로 인해 곤란해질 수도 있으니 한 걸음 한 걸음 신중을 기하면 무리 없다. 경중을 따지기가 어렵다면 품질이 좋은 것으로 선택하면 이롭다. 친구들이 일을 함께 하자고 연락이 올 것이다. 크지는 않으나 작은 득이 있겠다. 당신을 칭하는 소리가 들린다. 굳이 우쭐대지 않아도 인정해준다. 직장인이라면 오랜만에 만족할 만한 성과를 얻을 수 있다. 상사와의 관계가 회복된다. 길하고 형통하니 지출보다 수입이 많겠다. 베풀어도 되는 하루다. 복채는 구독과 좋아요, 알림입니다.